ครับ ต่ออีกคลิปหนึ่ง ยังออกกำลังกาย ลดไปได้หลายขีดอยู่มื้อนี้ แบบยาวๆ เลยวันนี้เนาะ ตามสะพานน้อยๆ นี่ เนาะ สาวอีสานข้ามไปนู่นเนาะ ให้สาวอีสานร้องก่อน ถ้าตกก็คือสาวอีสานตกก่อน โอ้ย ถ้าสะพานนั้นนี่ตกก็คือน้ำหนัก พิจารณาเจ้าของอะ บ่กล้ากินข้าวอีกเด้อบาดนี้นะ แข็งหมดเลย นี่รอยตีนเด็กน้อยลงไปแล้ว ไอ้อันนั้นมันน้ำไหลอยู่อันนี้น่ะ เนี่ย ถ้าหน้าฮ้อนปลาไหลไปให้ได้อยู่เนี่ยเนาะ เพราะว่าน่ะ อันนี้ที่มันเซาะนี่คือน้ำ เวลาน้ำท่วมมันไหลนี่เนาะ น้ำท่วม พวกสาวอีสานใส่เกิบซื้อย่ำนี่กัน มันหนัก นี่แหละครับ เมืองเกาหลี ที่ใครๆ ก็ใฝ่ฝันจะมาเนาะ มันก็มีทั้งสุขและทุกข์ปนกันคือบ้านเฮาละเนาะ แต่เกาหลีเขาสิอันหยังก็เนาะ ที่สาธารณะนะ เขาสิเทคอนกรีตให้หมดเลย เพราะว่าบ้านเขาบ่มีหม่องจอดรถเนาะ เออ คนคือเอารถมาจอดหมดเลย ถ้าช่วงที่ทำงานน่ะเนี่ย โดนนี่น้ำไหลเหรอ เออ น้ำไหลยังวันอยู่เนี่ย นี่ปลาอยู่บ่เฮ้ย นี่มันก็สิติดน้ำแข็งหมดแล้ว มันผ่านน้ำมาได้บ่ เล่นมาตายเด้ปลาบ้านเขาเนาะ บ่ตาย บ่าวเหนือกับสาวอีสาน ถ้าวันเกิดนี่คือมาปล่อยปลาตามมื้อนี้ตลอดเลยเนาะ อันนี้สวน ไอ้หม่องนี้ ไอ้ ถ้าปลามา มันก็สิทะลุน้ำแข็งหม่องนั้นละมา มันก็มา มันไปนำน้ำ ถ้าว่าก็ยังคนเฮานี่แหละเนาะ ไปนำช่องที่เจ้าของไปได้นั่นแหละ อ๋อ เนี่ย เดินเลาะอันไปอะ น้ำมั้ง มีปลาบ่ที่เนี่ย หน้าฮ้อนเฮามาปลาได้หลาย มันมีแค่หน้าฮ้อนนั้นงามๆ เลยเนี่ย เขาแต่งไว้ให้ดู มันเหลือเด็กแว่น ใคร ก็สามคนนั่นไง เล็ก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 ขึ้นอยู่ ต้องมีทางขึ้นอยู่บ่ล่ะ ถ้าผมย่างกลับมานี่แล้วบอกว่า รถมันอยู่นี่ อ๋อ นี่เขาเฮ็ดกันมาที่หลวงพ่อแม่ลูกนั่นเนาะ มาเดินเล่นได้หนึ่งกัน นี่ก็เด็กน้อยงานพ่อแม่อ่านหนังสือพาลูกเขาเนาะ ลูกนั่งเล่น แต่บ้านเขาเนาะ อันคนทางนี้เขาบ่ค่อยช่วยเทศบาลเขารักษาความสะอาดเนาะ ไอ้ว่า อยากทิ้งก็ทิ้ง เบิ่งดูพวก เบิ่งกองโฟมอยู่ในน้ำนั่นน่ะ เต็มอยู่ขยะ ถ้าเป็นบ้านเขาก็แม่น้ำเจ้าพระยาละ สาวอีสานขึ้นตะฟังนี่เลย สาวอีสาน ตะฟังใส่ นี่เหรอ ไป ขึ้นมานี่ มานี่ เอาเขา สาวอีสาน จังซั่นหนูหังสิ อ้าย มันขึ้นบันไดขึ้น มีบันไดขึ้นอยู่ บัว สิขึ้นจังได๋ซั่น ขึ้นนี่เลยเหรอ โอ้ย เขาขอปลูกดอกต้นไม้มากระแห้งเหี่ยว หน้าฮ้อนเขาก็เอามาปลูกใหม่อีกคือเก่า โอ้ย เย็น อันนี้ถ้าเป็นหน้าฮ้อนจะงามขนาดเลย นี่ต้นสน ต้นสนกับต้นซากุระปนกัน ถ้าเป็นหน้าฮ้อน ต้นไม้มันเขียวจะงามขนาดเลยนี่ ใช่ ฮะ นี่ ดอกตูมเริ่มออกแล้วจ้ะ อันนี้ นี่แหละ อีก 2 เดือนซากุระก็ออกแล้ว เดี๋ยวมาถ่ายพี่เขาดูอีกเนาะ เดี๋ยวสิมาถ่ายซากุระให้เบิ่ง นี่โบสถ์เหรอ เออ โบสถ์ โบสถ์บ้านเขาจะ รถจอดเต็ม บ่มีบ้านบ่มีหยังหม่องนอนเขาก็ให้นอนได้เลยเด้ เขาหิวข้าว บ้านเฮาก็คือกันเด้ ฮะ หิวข้าวไปกินในโบสถ์ได้เปล่า ได้เหรอ ถ้าบ่อยากอายอ่ะ คนเฮ็ดเรื่องเข้าตลอดว่ะ นั่งนั่งนี่ ย่างมาเมื่อยค่ะ นั่งเซาเมื่อยก่อน ไอ้ แต่ว่าเด้อ บ้านเขาก็ยังเอานี่มัดไว้คือกัน ย่างคนละเก้าอี้ โอ้ กบหาย โอ้ บ่ กบมันหลุด ตีน เออ ใช่ เออ พุ้นละ ทดสอบความรอ อันนี้ก็เป็นอพาร์ตเมนต์ อ๋อ นี่เป็นอพาร์ตถืนนิดหน่อย ไอ้นี่ ฮะ เป็นคือในซีรีส์บ้านเขาเลยเนี่ย เป็นไฮ เป็นทัง อันนี้ นี่ เป็นไฮ เป็นนี่ เป็นดองพริก ดองผักเด้อจ้ะ นี่จ้ะ เป็นโกชูจัง เป็นถั่วเน่า ถั่วหยังนะ เนาะ เขาสิดองไว้กับจังซี่เลย โอ้ย พวกนี้บ่กลับบ้านกันเนาะ บางคนบ้านเพิ่นก็อยู่กับนี่เลยดื้อ มีไผละนี่นะเนาะ รถแว่นเลนไหน เลนพุ้นหรือเลนพี้ เลนเฮา มาพี้เถอะ จำทางแล่นรถ จะผิดๆ ชึกๆ ตลอด ขึ้นเหรอ บ้านเราอยู่หั่น เอา พากันมาลงเราไปเลย ว่าไปประสงผู้สาวเด้อ ก็ประมาณนั้นแล้ว ลงหลังบ้าน บ่ลงหน้าบ้าน โอ้ อันว่าหั่นมันบ่มีน็อตได้ มันพัง เขาก็เลยเอาลวดมาใส่ไว้ เออ เขาเลยเอาลวดมาใส่ไว้ โอ้ มึงขยะดูหัวไอ้โตดีเลย โอ้ กระดาษทิชชู่ซ้ ำ โอ้ ใครที่มาเก็บให้เขาล่ะบัดนี้เนาะ โอ้ นี่ก็ดอกอันเหลืองๆ กันหมดเลยเนาะ ออกกำลังกาย ไอ้ถ้าเป็นบ้านเฮาเล่นน้ำสไลเดอร์ลงนะ เนาะ เอาดากตุ๊ดลงนะ ไอ้ลองบ่ มากลับไปคืนนั้นนี่ คนมีคนนี่บ่ บ่อนเนาะ บ่มี ถ้ามีคนเจาะหาปลา มันก็มีแล้วเนาะ เขาบ่ให้คนลงพร้อมเด้อ เขตของอยู่นี่ มันลึก แค่จะมีคนตายคนหยัง เขาย้านคนจมน้ำจม เออ หยังอยู่น้อย โอ้ เนี่ยนะ นี่ซอยในซีรีส์มีขั้นบันไดพร้อมไหม นี่ ซอยบ้านนี้ นี่นี่ มาเฮาบ่ ลงไปก่อน หลังคากับน้ำย่อยมึงดู ลื่นบ่ แล้วมันเหนือพอแล้ว นี่ เห็นนะ ซีรีส์เกาหลี ตามมาซีรีส์ นะ มีป้ายติดว่าห้ามลงด้วย เวลาถ้าน้ำมาพุ่นแหละ ห้ามลงเล่นน้ำ น้ำเท่าตาตุ่มนี่ ตั้งแต่มาอยู่นี่น้ำบ่ขึ้นสูงอย่างที่อาทิตย์ว่าคือดิ นี่ถ้าเป็นสะพานนี่กลางคืน งามมากนะ เป็นไฟแสงสี มื้อนี้เราเพชรป้ายสิ ยังว่านี่นะ นั่นแหละ นี่เป็นปลูกดอกไม้หมดเลย นี่ อาจารย์ นี่ ถ่ายรูปนี่ โอ้ย อันนี้อย่างนั้นนะ ของให้น้ำสิ เออ น้ำ โอ้ น้ำผ่านสายยางมานี่ เนาะ เออ สมพอ เขาปล่อย ยามหน้าร้อนมันงามละ ปล่อยน้ำตลอด ปล่อยน้ำตลอดเลย เป็นระบบน้ำหยดเนาะ เขาทำเป็นกระถางหิ้วเนาะ เออ เป็นกระถางหิ้วเนาะ มันต้องเป็นที่เดียว ให้มีคือกัน โอ้ย พญาเมาเหล้าบ่ โอ้ คนนั้นเนาะ เป็นสายท่อน้ำมา สายท่อน้ ำ มันก็ปล่อยน้ำหยดลงนี่ เฮ้ย ข้ามนี่เลย ตอนมีรถนี่ ข้างนั้นมีน้ำแข็ง ฮะ เออ เดินบนถนนนี่ตัว โอ้โห อันตรายไปขึ้นเลย อุ่นเป็นน้ำแข็งเนาะ นี่ โอ้ ไม่เหนียว โอ้ ไม่เหนียว เหนียวไหม อันนี้ข้างล่างนี่ ไม่ต้องไปดู มีพัน นี่ซุมปลูกผักภาษาอีสานเนาะ เออ ซุมปลูกผัก วันนั้นบ้านหลังข้างหน้าน่ะ เขาย้ายบ้านน่ะเนาะ สาวอีสาน ถ้าไปย้ายบ้านกับขนของเก่าถิ่มก็ซื้อของใหม่ใส่ตุ๊จีน ตุ๊จีนนี่แหละเนาะ ก็คือกันกับบ้านเฮา อันนี้มันบ่แม่นบ้านร้างนะครับนี่นะ มันเป็นบ้านเพิ่นเก่า เพิ่นนั่นผู้เฒ่าอยู่ เพิ่นบ่พัฒนาเนาะ พอลูกเต้าขึ้นไปอยู่ในคอนโดไปหยังกันหมดละ นี่เป็นบ้านยังมีคนอยู่อยู่นะครับ คนเกาหลีคนสมัยใหม่เขาสิบ่ค่อยอยู่บ้านซี่เนาะอ้ายเนาะ อยู่คอนโดเบิด โอ้ย หมูมันฮักแท้ อิหยัง ก็ซอยเข้าบ้านหลังเนี่ย นั่นแหละ มีแอร์พุ้นเด้ เป็นคือในซีรีส์เกาหลีเลยเด้อ้ายเนี่ย เบิ่ง เนี่ย นี่ ทางเดินลงไปนี่ ทางเดินลง นี่เพิ่นกันหิมะเนี่ยเนาะ เออ มันมืน เพิ่นก็เลยเอาผ้าห่มมาวาง เดินเข้าไปนี่ ไปในบ้านนี่มีหลายหลังอยู่เนาะ เออ แต่บ้านหลังนี้จะมีคนอยู่ มีคนอยู่หมดเลยเนาะ มีคือเก่าละ ผู้เฒ่าเด้อ ส่วนหลายเพิ่นอยู่ผู้เฒ่า เด้ มีสายโทรทัศน์ สายอินเทอร์เน็ตมาอยู่เด้ มีพวกอินเทอร์เน็ตเนาะ ไอ้เบิ่ง บ้านห้างไปเลยก็มีอินเทอร์เน็ตได้บ้านเขา โอ้ หมู่บ้านน้อยๆนี่เหมือนหมู่บ้านซีรีส์เกาหลีเนาะ ซีรีส์เกาหลีเลย นี่เด้ นี่ดิ อันนี้ก็ทางลงก็มี เออ ทางลงก็ อันนี้ก็มีคนอยู่ คนนี้ผู้เฒ่า อันนั้นไม้กวาดก็คือไม้กวาดบ้านเขาเห็นบ่ น่ะ เห็นอยู่ เออ นี่ดิ ทางลงไง นี่ ถ่ายทางลงให้พวกพี่เพิ่น เออ ทางลง บ้านน้อยๆ อันนี้เน้นเลยเด้อจ้า บ่แม่นถ่ายให้คนที่เพิ่นอยู่เกาหลีเบิ่ง ถ้าคนอยู่เกาหลีบางคนเพิ่นก็สิว่า โอ้ จักสิถ่ายเฮ็ดหยัง ผู้ใดก็เห็นเบิดแล้ว แม่นอยู่ สินะ แต่บ่าวเหนืออยากถ่ายให้ มีพี่เพิ่นอยากว่าอยากพาไปเที่ยวเมืองเกาหลีนี่เด้อ ว่ามันเป็นจังใด ถ่ายให้พี่เบิ่งแหน่ ผู้ลางคนเพิ่นบ่ทันได้เห็น ถ่ายให้พี่เพิ่นได้เห็น นี่บ้านห้างๆ จังซี่ก็มีคนอยู่ทุกหลังเลยเด้เนาะ เออ นี่เพิ่นเฮ็ดหลังคาใหม่เนาะ โอ้ย หลังคาสองชั้นสามชั้นนี่เนี่ยไอ้ หึ อันนี้หลังคาเก่า มีสองชั้น มันเก่าแล้วเพิ่นเฮ็ดปกคลุมเทิงๆ เลยเนาะ อันเนี้ยนี่ก็ซอย นี่ก็เป็นซอย ซอยน้อยๆ ลงไปคือบ้านเฮา โอ้ย บ้านอันหลังนี่คือฮกแท้ไอ้ หึ มีคนอยู่บ่ แต่หลังนี้ใช่สิบ่ โอ้ มีอยู่ไหม เป็นเป็ดเป็นหยังก็มีอยู่เนาะ นี่ คือฮกแท้เนาะ ถ้าผู้เฒ่าผู้ว่ากับลูกก็ไม่ดีนะ ไปซอยสารลอดนี่บ่เฮา เออ เนี่ยเบิ่งท่อแป๊บนี่ ท่อแป๊บเหล็กนะ ถ้าเป็นบ้านเฮาสิยังบ่เนี่ย หายลอยเนาะ อยู่แนวคืนเอารถมาใส่เอาเบิดแล้ว บ้านเขาเนี่ยบ่ลักของกันได้จะดีอย่างหนึ่งเนาะ มีกล้อง ไอ้รถ บ้านเฮาน่ะมีกล้องก็ช่างเขาใส่หน้ากาก มันลักคือเก่าล่ะ เวลาเขาถังแก๊สเนาะ เออ บ้านเฮา ร้านอาหารตามสั่งยังบ่ยกถังแก๊สขึ้นรถบุดเนาะ ก็สิย้านหยัง สร้างว่าแต่ โอ้ หนาว เย็น งามงามเกาหลีเนาะ มาสัมผัส ออกมาแบบนี้ก็งามงาม มีปลาอยู่ตัวอยู่เหลียเนาะ ตายหมดเท่เดือย มันลงไปบนกัน ลงไปหนองใหญ่ เพราะอยู่นี่มันอยู่บ่ได้อะเนาะ มันไปน้ำน้ำหมดแล้ว ก็คือถ้ามันอยู่นี่น้ำมันตื้นแม่นบ่ คือถ้าน้ำมันแข็งให้หมดเลยน่ะ มันจะจับตัวมันแข็งอะนะ มันก็ต้องเลยลงไปสิ เฝ้าไปก่อนตอนมันสิแข็งเนาะ โอ้ สาวๆ หนาวบ่ หนาวอยู่ แต่ก็ไม่เป็นไร สู้ตาย ออกกำลังกายนั่นนะ มีได้มาย่างเนี่ย ออกกำลังกาย มีแต่นอนอยู่ห้องก็หุ่นห่วยเนาะ กินแล้วก็นอน กินแล้วก็นอน กินอุ่นนอนอุ่น หุ่นไม่เกี่ยว เสาไฟ นี่ เขาจะใส่เสาไฟอย่างสั้น เขาก็มาเทปูนทับอีกนะ ที่อันทับอันนั้นนะ มองทานนี่ใช่ใช่ใช่ หรือว่า เออ กันรถ กันรถไหล ติ เออ อันนี้ ทำอย่างเขาก็เอามาแบบทำเป็นคานกัน กันเด็กน้อย ให้คนลงนะเนาะ เนาะ แค่นี้เนาะ สายสารเนาะ ครับ สวัสดีครับ